진짜 오랜만에 쪄봤네. 예? 아이고 우리 고기는 만나서 반가웠고, 응? 누가 하냐고 이런 말을. 차가 어떻게 변화 생겼나 모르겠다. 차 어떻게 끌고 다니셨나? 배기장 끌고 다니셨네. 응? 아무것도 없나? 검사를 해봐야지 차도. 예? 쪽으로 가서 보고 잠깐. 지방에서 올르신 고객님, 쓰시던 걸 오늘 왔다가 모처럼 오신 게 들렸다 하시려고 오셨죠? 점검차